정신나간 여잔 줄 알았지, 처음에. 술집 여자가 아니고? 둘 다. 나 궁금해. 뭐? 나 언제부터 좋아했었어? 뭘? 한 번도 그 얘기는 안 했잖아. 언제부터야? 첫눈에 반한 건 아닐 테고. 됐다, 밥 먹자. 말해줘, 빨리. 궁금하다고. 논다, 또. 왜? 한 번만 더 해봐요. 뭘? 그 말투. 너무 그리웠어, 그 말투. 그때로 돌아가고 싶다. 그 멋없는 놈. 다시 만나고 싶다. 나 아플까 봐 잠도 안 자고 나 다칠까 봐 맨발로 뛰어오고 아무것도 없던 여자 목숨처럼 사랑해줬던 그 멋없는 놈 다시 만나고 싶다. 같이 살고 싶었는데 사실 결혼했던 사람은 우리 둘인데 괜히 슬프다. 아플까 봐. 아플까 봐. 다시 끝났어. deal까 봐. 나 아플까 봐. 그러나 안 돼. 여기가 짧은 거 너무 좋다 공기가 시원해 이 손 놓지마 오늘 하루 임대했어 예전에 어떤 남자가 근사한 맹세를 해줬었는데 저 꽃잎처럼 마지막 순간까지 사랑하겠다 뭐 그랬던 것 같은데